রাইনে কামটা করলো কিতা? আত থাকি বোতল গুতা নিলোগি। হ্যাঁ? ও রবো, ভাইয়া, ভাইয়া। ও রবো, ভাইয়া। পানি ফুটানি লাগছি কাবা, তুমি আত থাকি বোতল গুতা লইয়া গেলাগি। বার অইছি বোতল তুবানিত। দুই তিন বোতল তুবাইছি, এক বস্তা বোতল তুবাইতে তুমার কত সময় লাগে? কত সময় থাকি তুমার অপেক্ষা করিয়ার বুলে, পানি ফুটানি খাইয়া শেষ করবায়। তুমি কি জাত মোশন করি খাড়ায়? আমার অত সময় আছে নি? তুমার অত সময় বাড়ছে, এর বাদে বোতল নিতাম। তে নিতায় নি বোতল আত থাকি রেবো? আমার কইলে তো তুমার বোতল দিলাম নে আমি। অত তুমি ফালানির বাদে নিতাম। অত সময় বাড়ছাইতে পারতায় না, সময় কম, আমি তুমার আত থাকি নিছি। যাও রেবো, যাও, বাবা, যাও। কান থাকি আইছো রেবো। আধা দিন গিয়া হারছে, কিন্তু বস্তাটা ভরের না। দেখি হোটেল ওখানো যাইছে, দেখি কোনো মিলের নি। কথা করিয়া রইব নি। পারা যাইব নি, দেখো চাইন। আল্লাহ, আধা বস্তা অইছে না, ধুর। ওই আর ও দাদা, বোতল উতল আছে নি? কিতা রে? প্রত্যেক খানো পাইতা বোতল। ইবা নাই। দেখো, এখন কিন্তু পাইলে নেও। ইবা নাই ইতা। যাও, যাও, যাও। ওই খানো রে, ও ভাই, আছেন? ধর, ও কাগজ যাসনি ফালা, আর ও পানি বোতল ভর। কিনলে নাই তো, অন্য তো আছে। এই বেটা, দেখ, দেখ, ভালা করি দেখ। দেখ, অন্য বহুত কোথায় ধরো? নাই তো। হ্যাঁ? নাই। কিতা কস? হ্যাঁ? ও দেখো নাই। আচ্ছা তো। আমি তো জানি না, না, তুই নিছস কোনো ভাই? না, না, কোনো ভাই নিছি না। তো না আসলে তুমি কি করে গেলাম আমাকে? তো দমলো না, মানুষ আইসলো, তা বোতল তো বারো নিলেন, দেখি, দেখি, উবা, উবা। ওই, এরে, ও। ওবা, ওবা, আমার লগে, আমার লগে। কিতা বা, কিতা অইছে? আও না, আমার লগে আও না। ও ভাই, বেটা, নিয়া নেও কিরে? হ্যাঁ রে, ও তুমি আও না। আমি যাইতাম রে বাবা। না, না, ভাই, ভাই, আও। ভাই, আও। কিতা বা, কিতা অইছে? টানিয়া নেও কিরে? দে তো, বস্তা ওদিকে, দেখি, দেখি। বস্তাত রে বাবা, বোতল বাতল যা, আমার কি, তুরা মাল আছে। আমি দেখাও না, আমাকে বোতল আমি নিমু, দেখি, বুঝছি রে বা। তুমি ছাড়ো। না রে বা, আমার বোতলই গুলা দিও না। এই ছাড়ো না। না রে বা, এগু বোতল রে বা। দেখি, তুমি ছাড়ো, দেখি। দেবা, দেবা, দেখি, দেবা। না রে বা। ও, ছাড়ো না, দেখি। দেও রে বা। ওইটা কি? ও, ইগুতা, ও, তো তুমি ইগুতা কিতলে নিলে? হ্যাঁ? মানে বেখামায়া হয়তো তুমি এমনে থোয়া মনে হয়। তুমি আমার যে জিজ্ঞাসা, আমি কইলাম কিছু নাই যখন, তে তুমি তুকাই আমার হগু লিয়া গেলে বোতল দেবো সাইন। টেবুলে বোতল নিলে গিয়া। ইটা কি? আমি ওই আর ভাই বেখামায়া মনে হয়। আচ্ছা, ভাই, ভাই। না, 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 যাও না। না, না, আমি বোতল তুকাইতাম না, বা। তুই ভাই, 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 ন। ও যে বালাবাড়ি দোকান আইয়া, আমি কইলাম নাই। ফটেই নাও, একটু দুটো টাকা লিয়া যাও গিয়া। আইজ আমাকে ডাস্টবিন লিয়া গেলে, এটা কি? আইজ আর কোনোবার কিছু তুকাইয়া পাইছি না। হ্যাঁ। বোতলও বেশ পাইছি না, কইলাম যে আর ওগুলি গিয়া, আমি আর মনে বেখামায়া। কিন্তু তো কামায় আছে, তুমি বেকার কি রাখবা দেবো, খরচা নেই? আমি জাঙ্গিয়া পাই দি। এটা বোতল তুমি কত টাকা পাও? তো হলো 60-70 টাকা ভাই। ওইটার কাম নাই। তুমি আইজটা কিয়া? ওটা বেশ বদলাও। আমি বদলাইয়া দিমু। আর আমার দোকানো তুমি কাম করো। পারবায় নি? আমি তো বালা বেতন দিমু। তোমার ডেইলি 200 টাকা দিতে দিমু। আসারও করাই? ওই, ওই। দিবায় নি? ওই, ওই। যাও। এটা ভালা হবে দিয়ার। আমার দোকানো কাম করো, বাইরে। ওই না, না, সাইন নিয়া কাপড়ও বদলাইয়া। আর তাই না, আইজতে কাম করবা। না ভাই দিয়া। যাও, যাও। আর বোতলে ফালাও। যাও। যাও। একটা সমস্যা না রে, বস, হ্যাঁ? যাও, বালা কামো লাগো। ই বোতল বালা তোমায় থাকি। এরে, ও নুরানি হোটেল এখান থেকে, আর অন্য ছিল চা ফুটা খাই, বুঝছেন? আটতে আটতে হেরান হয়ে গেছি, বাক্কা জায়গা আইছি আটিয়া, বুঝছেন? হোটেল তো দেখি আর বড় সুন্দর হোটেল। মালিক আছেন নি? মালিক সাহেব? কিতা খবর কও? বালা, মোটামুটি আইছি, শুনলাম আর কি, না, আপনার ইনো বড় বালা চা হয়। স্পেশাল ভাবে দুইটা চা দেখো। অসুবিধা নাই, বকো। একটু জুত করে দিবা। ও, কই রে বা, জলদি, জলদি আয়। তুই গেলি কিন্তু, হ্যাঁ, তারা কই তো? দাদা, কিতা কই? ও কাস্টমার কিতা চা না কিতা খাইতা, বালা করি জিগাও, জিগাও, কিতা কিতা দেও, যাও। দাদা, কিতা কই? দুইটা চা দিবায়, স্পেশাল ভাবে দিবায়। আচ্ছা। হুনছি বালা চা অয় তুমার। হুনিয়া আইছি, বউত জাগা আটি আইছি, বুঝছো নি? জুত করি সুন্দর করিয়া দুইটা চা আনি দেও আমরারে। ও দাদা, খুব স্পেশাল চা অয়। হ্যাঁ, স্পেশাল চা দিবায়। জি ভাই, বুঝো? আমাদের খালি আধা কাপ চা। ও, আছে ভাই। তো দেরি দি, চা কোন সময় কইলাম, চা বানাইতে তো দেরি লাগে নি? আমরা এখানে উঠি নি, এটা হইলে স্পেশাল চা। এটা আমরা নিজে বানাই দিয়ে দেরি হয়। আরামে খাও, বালা চা উঠে। এই, চা কই দিয়ে? না, খাবো না। ও আইসা। চা খাও। ইটা কিতা রে? ও, ইটা কাপ কিতা দেখি, ইগু ভাঙ্গা কাপ এগু, আর কিতা রে? হ্যাঁ। আমি তো জানি পাইলাম না। ইটা ও, ভাঙ্গা। আচ্ছা। তোরা কই জানো ভাই? ইটা কিতা ভাঙ্গা কাপ, ইটা কিতা বুঝছি না। ইটা চার কাপ ইগু ভাঙ্গা কি আর ইটা? হ্যাঁ? দম দে, দম দে। আরে! আমি বুঝলাম না, এরা চা কইলা, ইগু দিলে বালা কাপো চা। ই বেটায় দেখি আধা কাপো চা, নয়া কাপ মনে ভাঙ্গি দিছে ইটা। ইটা কি? বালা কাপ দিয়া ভাঙ্গা কাপো চা বেটায় দেখি, কিতা রে? কিতা রে করলে ইটা? না, তাইন তো কইলা চার কথা কওয়ার আছে, কইলা দুইটা চা দিবার লাগি। আচ্ছা। দুইটা চা দিবার মধ্যে আমি দিয়ে, তাইন তো হাতে এনে কইছইন না, আধা কাপ দিতাম, ও আধা কাপ দিছে। চা কইছি আধা কাপ দিতায়, তুমারে কইছি না কাপ ভাঙ্গিয়া নি চা দিতায়। অত সময় বওয়াইলে আমরা, বওয়াইয়া চা দিলায়, আর না, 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 চা বকো, বকো, বকো। না, না, ইটা চা, ইটা চা। কিতা রে? কিতা রে ভাই? আধা কাপ চা কিতা দিলে বেটারে? চা, ও কথা কইছে বেটা কাপ ভাঙ্গিয়া দিলে কাস্টমাররে, হ্যাঁ? না, না, কিন্তু তাইন কইছইন আধা কাপ আনি দিতাম, এখন কাপ তো লাগবো, আস্তা অইবো, বাদে ভাঙ্গিয়া আনিয়া আধা খান বানাইয়া ও আনি তাইলে। আমার কাপও নষ্ট করলে বেটা তুই, আমি চা কইছি আধা কাপ দিতায় রে বেটা। তাইন নে কাপ ভাঙ্গিয়া নিতা। আচ্ছা, যা, আমার বকুয়া, আমি দিয়া, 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 বকুয়া। না, না, না। বকুয়া, যা। না, না, এটা বকুয়া। এ, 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 এ। বদলাই দিয়া, বদলাই দিয়া। ওখানে বা, কোন ভাই? চা উঠে তো যা, যা। আচ্ছা, এটা, হুন যাই। ও, তোর কোন আলো ভাঙ্গা কাপো চা দিলে বেটা রে? হ্যাঁ? না, কাপ ইগু তো বালা আছে বেটা, ওই জন্য আধা কাপ হইতাম, ও আমি কাপ ইগু আধা খানি করিয়া আনিয়া, হ্যাঁ। ও দিছি স্যার। ওইটা কিসের কারবার? তোর আকলে দিল নি? তোর আকলে দিল নি তুই বেটারে কাপ ভাঙ্গিয়া আধা কাপ বেটা কইছে চা আধা কাপ দিতে। কাপ ভাঙ্গিয়া আধা কাপ দিবার কথা কইছে না। ওইটা কাম করলি নি কসাই? না, না, বেটা কইছইন যে আধা কাপ দিবার লাগি। হ্যাঁ। ও আমি কাপ ইগু আধা খান করিয়া আনিয়া ও দিছি। ধুর বেটা, আর উয়া কেন? বাবা রে, তোর এটা তো হইতো নায়। কই রে? ও বস্তা, বেটা, বস্তা গুলি আছে, বস্তা গুলি যায়। আন, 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 আন। ধরো, আপনার ওগুতা ধরো কুয়া। কিতা করতাম? আমি চাইছিলাম আপনারে মানু বানাইতাম, পারছি না। পারছি না। তোমার তো নন্দানি, ও বোতল ডুবাইতায়, ও আইডিয়া আর কিছু নাই। আর রেডি 50-60 অইছে করতায়। দেখো, আর লাগতাম না, আর লাগতাম না রে। আমার যে কাস্টমার আমার গেছে না, এটা জীবনে আমার দোকান আইতে না। তোর কোন আকলে দিল? ওগুলো নিয়ে আলা নিয়া। তোর কোন আকলে দিল? আধা কাপ চা বেটা ভাঙ্গিয়া আনিতে কাপো। আমার চা নষ্ট করলে, কাপও নষ্ট করলে। আমার লগে, বাহ, বাবা, যাও, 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 পুত্রী। তোমার নাম দায়িত্ব হইতো না, যাও, যাও, যাও। ধুর, বালা চাকরি পাইছিলাম। মনে করছিলাম মনে হয় বালা মানুষ অইমু। চাকরিও গেল, নিজর আকলর গুনাগারিয়ে গেল। আকলর কারণে গেল। আমি ওই মনে হয় বেটারে কই আধা কাপ চা দিতাম, ও তো কাপ আধা খানি করি নিছি, ইটা অইছে না। যাই গিয়া। ওখানে আছে, ও আছে। এগুলো কাটাই দিলেছি। এটা তো কাস্টমার কাটাই দিল। আর মানুষ রাখমু আমি, ওই যাও, তুমি রাস্তায় করে যাও। দেখা এটা করলো কিতা? বেটা কইছে আধা কাপ, তো কাপ আধা খান ভাঙ্গিয়া নিয়ে দিলে, হ্যাঁ? আমার সাথে কাপ ভাঙ্গি দিল নি, হ্যাঁ? যার যে কাছলো, তো তার কাছলো তো বলা তো। যাও বাবা, যাও, যাও। যাও।